ఆయన నమస్తే అందరికీ అన్న. ఈరోజు నేను బల్లవాళ్ళకి వచ్చాను మా ఊరికి. మా మామయ్య ఒక ఆయన చనిపోతే చూసేదానికి వచ్చాను అన్న. నేను అందరికి ఒకటే మాట చెప్తున్నాను, మీరు ఎవరంటే వాళ్ళ మాట విని నాన్న వాళ్ళందరినీ ఎప్పుడు దూరం చేసుకోకండి. మనకేదైనా అయితే మన రక్త సంబంధాలే మనకు తోడుగా వస్తాయి. మన చెడు వరకున్న వాళ్ళని దగ్గర రానియద్దు. అలా అని మన రక్త సంబంధాన్ని ఎప్పుడు దూరం చేసుకోపోకండి. ఒక్క మాట దయచేసి అందరూ పూర్తిగా వినండి. ఎందుకంటే మన మనిషి లైఫ్లో ఎప్పుడూ మనం సంతోషంగా ఉంటామంటే అది జరగని పని. కొన్ని రోజులు సంతోషం ఉంటుంది, కొన్ని రోజులు బాధ ఉంటుంది, ఎన్నెన్నో కష్టాలు ఉంటాయి, ఎన్నెన్నో సుఖాలు ఉంటాయి. అటు అన్నింటిలో చూడవలసింది ఎవరంటే నాన్న వాళ్ళు, అంటే రక్త సంబంధికులు. అది గుర్తుపెట్టుకొని ప్రతి ఒక్కరూ జీవించండి ఫస్ట్. అర్థమైంది అనుకుంటా.